정원 김영옥 소장 작가의 말씀과 그림 소장전이 여주 성결교회에서 열리고 있습니다. 성경 말씀과 성화를 문인화와 한국화, 서예 등 다양한 장르에 접목시킨 이번 전시회에는 인석 정성태 작가와 효암 신재묵, 효정 이상관, 소화 이천섭 작가가 참여했습니다. 5년 동안 전시회를 준비한 정원 김영옥 소장 작가는 하나님께서 말씀을 통해 주신 영감으로 이번 작품들을 준비했다며 전시된 42점의 작품들이 많은 크리스천들에게 은혜와 힘이 되길 바란다고 전했습니다. 그림을 보시면서 하나님의 그 섭리, 존재하심과 위대하심을 깨닫고 또 하나님의 말씀이 좀 살아서 운동력이 있어 영과 혼과 골수를 쪼개는 그런 능력 있는 말씀을 그림 감상을 통해서 체험할 수 있을 것이라고 생각이 들어갑니다. 예. 이번 전시회는 오는 18일까지 진행됩니다.